อารมณ์เองก็ลาบาชินโคเจซูชาแนลเลียนี่พี่ดอเปลี่ยนแลจูซูบาเรเนาะดิเข้าวิดีโอเลยมาเนาะปုံมาปะทาได้ต้ายอเต้บง3000ปวาเลโกเหมยไว้ไปบาเมเนาะดิอเต้บง3000ปวาเลโกสมัยอะคูปုံเลปะทาได้ดิอย่างซาฉีเลโกตองพี่รอโทบาเรเนาะ300กรัมโทบาเรเนาะ300กรัมโกดิหลอกปูได้แหละปอเนาะดิอย่างซาเลโกตองบาเรดาก็ปูนี่แหละฉีบาเนาะปวาตะแท้โทบีปูนี่แหละฉีบาดิฉีโกอันไซเตดามา5ကိုတုံးပြီးတော့ထိုးပါရနော်โอเคဒါဆိုရင်ဒီပဝါလေးကိုဘယ်လိုထိုးမလဲဆိုတာကိုစလိုက်ကြရအောင်နော်အနှလုံးပုံ3000ပဝါလေးကိုစထိုးမယ်ဆိုရင်ပေါ့နော်ဆွေမြကတော့ဒီဖက်တန်းကွက်လေးကိုကြည့်ပြီးထိုးပါရဒီပုံစံလေးနော်ဒီကနေစရမယ်ဒီအဝိုင်းလေးကနေပြီးစရမယ်ပေါ့နော်နံပါတ်1 1 2 3အဲ့လိုမျိုးသွားမယ်နော်4နော်ဒီနေရာလေးကနေစမယ်နော်ဆီမကမက်ဂျစ်ရင်းလေးနဲ့ပဲစလိုက်မယ်เนาะဒီလိုမျိုးမက်ဂျစ်ရင်းလေးလုပ်ပြီးတော့ဒီပေါက်ထဲမှာခြေကိုချိတ်လာမယ်ဖွင့်ပြီး3ခါထိုးမယ်เนาะဖွင့်ပြီး3ခါသုံးမဟုတ်4ခါထိုးလို့ရတယ်เนาะဖွင့်ပြီး3ခါထိုးပြီးလို့ရှိရင်အမှားရင်ပြီးတော့ဒီမက်ဂျစ်ရင်းပေါက်ထဲမှာပဲပေါက်ကြည့်ကြည့်ထဲမှာပဲတိုင်ရှိ3တိုင်ထိုးမယ်တကယ်လို့ဒီပဝါလေးကိုပေါ့နော်တိုင်ရှိဆိုတာဘာလဲတိုင်လက်ဆိုတာဘာလဲဆိုတာမသိတဲ့သူတွေကကြတော့ဆွမြခြေခံဗီဒီယိုလေးတွေတင်ပေးထားတာရှိတယ်เนาะအဲ့ဒီခြေခံဗီဒီယိုလေးတွေကိုအရင်ကြည့်ပြီးမှဒီပဝါလေးကိုလိုက်ထိုးပါเนาะတိုင်ရှိ3တိုင်ထိုးတယ်เนาะတိုင်ရှိ3တိုင်ဆိုရင်ဒီနဘေးကဖွင့်မီလေး3ခုကိုပါရေလို့ရှိရင်တော့တိုင်ရှိ4တိုင်ဆိုပြီးသဘောရတယ်ပေါ့เนาะပြီးလို့ရှိရင်ဖွင့်မီ5ခါพ่อมี5ขาทูပြီးရင်အမှားရင်ပြီးတော့ဒီပေါက်ကြီးကြီးထဲမှာပဲတိုင်ရှီ4တိုင်ထပ်ထိုးမယ်တိုင်ရှီ4တိုင်ထိုးပြီးလို့ရှိရင်ဆွေမျိုးတို့ကဒီစလေးကိုဆွဲဆေးလိုက်ပါเนาะဒါဆိုရင်ဒါကနံပါတ်1အဆင့်ပြီးပြီနံပါတ်1အဆင့်ပြီးလို့နံပါတ်2အဆင့်ကိုတက်မယ်ဆိုရင်ဖွင့်မီ3ခါတက်မယ်เนาะနံပါတ်2ကိုတက်ဖို့အတွက်ဒါကကြတော့နံပါတ်1เนาะနံပါတ်1မှာဖွင့်မီ3ခါ3ခါထိုးပြီးဒီဘက်ကိုပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်ဒီအရင်ကြက်ကြက်ဖွင့်မီရဲ့အရင်ကြက်ကြက်ပေါက်ထဲမှာပဲတိုင်ရှိ3တိုင်ထိုးမယ်တိုင်ရှိ3တိုင်ကိုဖွင့်မီ3ခုနဲ့ရေးလိုက်လို့ရှိရင်အဓိပ္ပာယ်ကတိုင်ရှိ4တိုင်ဆိုပြီးသဘောရတယ်เนาะတိုင်ရှိ4တိုင်ထိုးပြီးတိုင်ရှိ3တိုင်ဖွင့်မီနဲ့ဆိုတိုင်ရှိ4တိုင်ပေါ့เนาะရပြီဆိုရင်ဒီနေရာမှာဖွင့်မီ5ခါထိုးမယ်1 2 3 4 5ဖွင့်မီ5ခါထိုးပြီးလို့ရှိရင်ဒီမှာเนาะဒီနေရာမှာเนาะဒီတိုင်ထိတ်လေးကနေအရင်စမယ်တိုင်ထိတ်လေးမှာစပြီးတော့တတိုင်းပြီးလို့ရှိရင်ဖွင့်မီရဲ့ပေါက်လေးမှာတိုင်ရှိလေးတွေထိုးသွားမယ်နှစ်တိုင်းနောက်ထပ်နဘေးကလည်းရဲ့ဖွင့်မီမှာ3တိုင်ပြီးလို့ရှိရင်အလဲတက်တက်အလဲကျဆုံးဖွင့်မီမှာ4တိုင်နောက်ဒါဆိုရင်ဒီမှာဒီလိုပုံစံလေးရမယ်ဒီလိုပုံစံလေးရမယ်ဆိုရင်ဖွင့်မီ5ခါဖွင့်မီ5ခါထိုးပြီးလို့ရှိရင်အမှားရင်ပြီးတော့ဒီအလက်တက်တက်ဖွင့်မီကနေပြီးတော့ပြန်စမယ်နော်အစားကထိုးထားတဲ့ပေါက်ထဲမှာပဲပြန်ထိုးမယ်ပထမဆုံးတတိုင်ကိုတတိုင်ပြီးရင်နဘေးကကလျက်ပေါက်မှာတတိုင်နဘေးကကလျက်ပေါက်မှာတတိုင်ပြီးရင်တိုင်ရှိပေါ်မှာတတိုင်ပြီးလို့ရှိရင်ဒီလိုပုံစံလေးရမယ်เนาะပြီးလို့ရှိရင်ဖွင့်မီ5ခါဖွင့်မီ5ခါထိုးပြီးလို့ရှိရင်ဒီဖွင့်မီနဘေးကဖွင့်မီရဲ့ထိတ်လေးမှာတိုင်ရှိ4တိုင်ထိုးမယ်
นาะถ้าสมมุตินับบันเนสมาดีโลปงจันเลียมะถ้ากันนับบันเนสนับบันเนดีโลนับบันตองกูตัวเมสมุติพ่อมีตองขาถูกไหมเนาะหัวแม่กูเล่าพูดว่าพ่อมีตองขาดีโลชี้นับบันตองกูจะพูดว่าเปลี่ยนเล่ไหมเปลี่ยนเล่ดีโลชี้ดีอินจ้าจ้ามาไตชีตองไหนถูกไหมไตชีต้องไหนทูบีโลชีนนับเบิกาพ่อมีบาจีโลชีนเลี้ยงสูบีตะโพยาเลยปอนอพ่อมีเลี้ยงขาทูแม่นับเบิกต้องเซมาพ่อมีเลี้ยงเชพ่อมีเลี้ยงเชทูบีโลชีนดีพ่อมีงาขาทูทาร์เนียมาเลดเดเดมาเลดเดเดเนียมาไตชีต้องขาทูแม่ไตชีต้องขาดทูบีโลชีพ่อมีเลขาเปลี่ยนทูไหมพ่อมีเลขาทูบีโลชีดีคะเลมาสูงบ่เนาะดีอะเลมาสูงดีอันนี้บีเบสซาทูยามะเนาะดีไตเทเลอันนี้บีดอไตชีตะไดบีโลชีนะเบกากะเลเยป้องมาตะไดนบีกากาเลียบังมาตะไดปีโลชีอเลตะเดมาตะไดอะกงลงดีโลမျိုး4ไดยามะเนาะ4ไดยามะဆိုရင်ဖို့မီ5ကလက်တက်တက်မှာဆိုရင်ဖို့မီ5ကเนาะ3 4 5ဖို့မီ5ကထိုးပြီးလို့ရှိရင်ဒီအလက်ဒီအစထိုးထားတဲ့အလက်တက်တက်ပောက်ကနေပြီးပြန်စမယ်เนาะတะไดนเบกากะเลยะป้องมาตะไดน่ะต่ายยะพี่เนาะนเบกากะเลยะป้องมาตะไดต้องต่ายยะพี่เนาะปีลุชิยินต่ายชีบ่มาตะไดลีไดเนาะดีมาดีโลปงซันเลยปีลุชิยินพ่อมี4ขาพ่อมี4ขาทูปีลุชิยินดีอะเลตะแท้ป้องมาต่ายชีต้องต่ายทูมั้ยတပောက်တဲမှာเนาะလက်တက်တဲပောက်တပောက်တဲမှာတိုင်ရှိ3တိုင်ပြီးလို့ရှိရင်ဖွင့်မီ4ခါဖွင့်မီ4ခါထိုးပြီးတော့နဘေးကဒီနဘေးကြဆုံးဖွင့်မီရဲ့ထိတ်လေးမှာတိုင်ရှိ4တိုင်ပြန်ထိုးမယ်เนาะถ้าสมมุตินับ3เส้นปีบินับ3เส้นปีลงชื่อยดีโลปုံซันเลยามะเนาะนับ3ปีบิสมมุตินับ4ကိုတက်ဖို့အတွက်ဖို့မီ3ခါထိုးပြီးတော့ပြန်လှည့်မယ်เนาะပြီးရင်ပုံမှန်အတိုင်းပဲဒီအရင်ကြက်ကြက်မှာတိုင်ရှိ3တိုင်ထိုးမယ်ပြန်လှည့်တဲ့ချိန်တိုင်းမှာဒီလိုလုပ်ရမယ်เนาะအစနဲ့အဆုံးကတော့တပုံစံတဲပဲအလယ်မှာရောအစရဲ့အဆုံးရဲ့အလယ်မှာရောကတပုံစံနဲ့ထိုးရမယ်အကုန်လုံးပြီးလို့ရှိရင်ဒီနေရာမှာဖို့မီ4ခါနံပါတ်4မှာဖို့မီ4ခါထိုးပြီးလို့ရှိရင်ဒီမှာ3ခု3တိုင်ဖြစ်နေတာเนาะ3တိုင်ဖြစ်နေတာကိုဆူမြတ်တို့က9တိုင်ဖြစ်အောင်လုပ်မယ်ပထမဆုံးပေါက်မှာတပောက်တည်းမှာတိုင်ရှိ3တိုင်ထိုးမယ်တပောက်တည်းမှာเนาะတပောက်တည်းမှာတိုင်ရှိ3တိုင်ပြီးရင်အလယ်ကပေါက်မှာတိုင်ရှိ2တိုင်ပြီးလို့ရှိရင်နောက်ထပ်တပောက်မှာလည်းပဲတပောက်တည်းမှာတိုင်ရှိ3တိုင်เนาะဒီလိုပုံစံလေးရမယ်ပြီးလို့ရှိရင်ဒီနေရာမှာဖို့မီ4ခါพ่อมี4ขาทูบีลงชื่อยินปกติไปดีอ่ะนี่ซะมั้ยเนาะดีเนี่ยนี่ซะပြီးတော့ไตชีทูมั้ยตะไดนเบกากะละเยพ่อมีมา2ไตนเบกากะละเยพ่อมีมา3ไต
ปีนเลดเดเดบเอามาลีได้ที่มาเนาะนับไปลีสิมาดีลูกปงสันลียามะถ้าสูงเลดเดเดมาพอมีงาค่ะพอมีงาค่ะทูบีลูชีดีเลมาซูสเอามาทูบยาตะลูมิโอตูดูเบเนาะเลดเดเดปากันนี่บีเปลี่ยนซะมั้ยเนาะดีมาดีลูมิโอพี่เนเบกากาลเยปอกมาตะไดเนเบกากาลเยปอกมาตะไดต้ายชีบอมาตะไดดีโลမျိုးเนาะပြီးလို့ရှိရင်ဖွင့်မီ၄ခါဖွင့်မီ၄ခါထိုးပြီးလို့ရှိရင်ဒီနေရာမှာဒီနေရာမှာဒီဘက်ကလိုမျိုးထိုးမယ်เนาะဒီလိုရှိရင်ဖွင့်မီ၄ခါထိုးပြီးတော့အဆုံးမှာတိုင်ရှိ၄တိုင်ထိုးမယ်နော်နံပါတ်၄ကိုပြီးအောင်ထိုးလာပါပြီးရင်ပြန်ကြည့်မယ်နော်โอเคเนาะဒီမှာနံပါတ်၄ဆင်းမှာဒီလိုပုံစံလေးရပြီเนาะဒါဆိုရင်နံပါတ်၅ကိုတက်မယ်ဖွင့်မီ၃ခါပြန်လှည့်မယ်နော်ပြီးရင်အရင်ကြက်ကြက်မှာပုံမှန်တိုင်းပဲတိုင်ရှိ၃တိုင်ထိုးမယ ไตชี3ไตโทบิโลชิยิงพ่อมี4คาพ่อมี4เจ็ดโทบิโลชิยิงดีเนี่ยมา3คู่ขึ้นนี่ดาวกูจ้ะတော့5คู่ลงมั้ยเลมาจ้ะတော့ตะคู่5 1 5 5 1 5ขึ้นเอาลงมั้ยเนาะปฐมสงปอกมา2ไตโทมั้ยပြီးလို့ရှိရင်အလဲကပေါက်မှာတတိုင်ဒီမှာနော်ပြီးရင်နဘေးကကလေးရဲ့ပေါက်မှာနှစ်တိုင်ဒီလိုမျိုး၅တိုင်ရမယ်နော်၅တိုင်ရမယ်ဆိုရင်အလဲတဲပေါက်မှာကြတော့တတိုင်ပြီးလို့ရှိရင်ဒီ3ဒီဘက်က3ခုကိုလည်း5ခုဖြစ်အောင်လုပ်မယ်ပထမဆုံးတစ်ပေါက်မှာ2တိုင်အလဲကပေါက်မှာ2တိုင်နဘေးကြဆုံးပေါက်မှာ2တိုင်အကုန်လုံး17တိုင်ရှိရမယ်เนาะဒီတန်းမှာဒီလိုမျိုးเนาะ5 1 5ဖြစ်အောင်လုပ်လိုက်တယ်โอเคဒါဆိုရင်ဒီမှာဖွင့်မီ4ခါဖွင့်မီ4ခါထိုးပြီးအဲ့မှာယင်ပြီးတော့ဒီကနေစမယ်เนาะပုံမှန်အတိုင်းပဲအလဲမှာဆိုဒီကနေစမယ်เนาะပြီးလို့ရှိရင်ဖွင့်မီ5ခါพอมี5ค่ะทูบี้ลงชื่อยินปုံมันต้ายเป้ดีเผ็ดชั้นโหลမျိုးเป้ดีเผ็ดก็แลทูล่ะบาอซ้องก็ยောက်ยินเปลี่ยนជីมั้ยเนาะดีเผ็ดก็โหลမျိုးทูบาเนาะดีเนี่ยมาแลทูบาดีโหลမျိုးပြီးရင်เปลี่ยนជីมั้ยเนาะโอเคเนาะဒီနံပါတ်5ဆင်းมาဒီလိုပုံစံလေးเนาะနံပါတ်စလုံးဒီလိုပုံစံလေးရပြီဆိုရင်နံပါတ်6နံပါတ်6ကိုတက်ဖို့အတွက်ဖွင့်မီ3ခါပြန်လှည့်မယ်ပုံမှန်တိုင်းပဲပြီးရင်အရင်ကြက်ကြက်มาပဲတိုင်ရှိ3တိုင်ထူမယ်เนาะပြီးလို့ရှိရင်ဒီနေရာမှာဒီတန်းမှာဆိုရင်မှတ်ထားပါเนาะဒီအသေးပုံလေးပေါ်အောင်စုတဲ့တန်းမှာဆိုရင်ဖွင့်မီ5ခါဆိုပြီးတော့ကြံတဲ့တန်းတွေမှာဆိုရင်ဖွင့်မီ4ခါပါเนาะဒီတန်းမှာပဲဆွေမျိုးတို့ကနောက်တစ်ပွင့်ကိုတက်ဖို့အတွက်နောက်ထပ်အသေးတစ်လုံးကိုတက်ဖို့အတွက်အစပြိုးရမယ်เนาะဒီတန်းမှာဒီစုတဲ့တန်းမှာပဲနောက်ထပ်အသေးတစ်လုံးကိုတက်ဖို့အတွက်အစပြိုးရမယ်အတန်းเนาะဒါကြောင့်ဒီနေရာမှာတိုင်ရှိ၄တိုင်ထိုးပြီးလို့ရှိရင်ဖွင့်မီ5ခါဖွင့်မီ5ခါထိုးပြီးတော့ဒီမှာဒီနေရာလေးမှာတိုင်ရှိ၄တိုင်ပြန်ထိုးမယ်เนาะ
าดีมาดีลมิโอนอตลงกูซาบูด้วยสมัยลูกาดีมากระเดียซาบิโอยาเลยปอนอดีลมิโอปีลูชิยพ่อมีงาขาดีแต่มาส่วนยังกงลงพ่อมีงาขาเนาะเจเน่แต่มาส่วนยังเลี้ยงอะไรจีเบ้อแม่ยิ่งวิโดปัทมาตาบากูเทเดนักคู่กูทบบีอะไรมาติงทำไหมปัทมาตาคู่นบีกาการเลี้ยงปังมาเทนบีกาการเลี้ยงปังมาเลยเบ้เทวิโดนักคู่กูทบบีอะไรติงทำไหมนบีกาการเลี้ยงปังมาเลยเทอากงลงงาได้เนาะแต่งงาได้ทบบีมาดีลมิโออาจจะมาเนี่ยเลยชาวกุชินีวิสุยอากงลงทงไหมเนาะปีนี้พ่อมีงาค่ะพ่อมีงาค่ะทูบีลูชินีเลยมาดับเบิ้ลแข่งเขบีนอกดับเบิ้ลก็ดับเบิ้ลแข่งเขบีนอกดับเบิ้ลมาเนาะเลยมาดับเบิ้ลแข่งเขบีนอกดับเบิ้ลมาเจ็ดหนึ่งสองสามงานเนาะปีโลชีอากงลงทงไหมทีโลมิโอเตะบงเลยยามไหมเนาะปีนี้พ่อมีงาค่ะพ่อมีงาค่ะทูปีโลชีดีเนียมาดีมาเนาะดีปังมาดีปังมาแตงชีเลได้ทูไหมปีโลชิยิ่งพ่อมีงาค่ะดีมาปองมาตายไปดีอันนี้ซาบีโดตายชีทูตัวแม่เอเลมาเนาะตะชั้นซาบีบีตะชั้นดีโลปงซาเลยามะเนาะทีมาดีโลปงซาเลเนาะดีเนียริมาหมาตัดเดดีเนียริดีเนียริมาเนาะสมัยลูกก็นอกตะลงโกโทบุด้วยซาปิโอเรเนียริบาพี่ยินดีมาพ่อมีงากาพ่อมีงากาโทบีโลชิยินปงมาต้ายเบดีอเลอะนี่ซาเมเนาะดีมาดีโลมิโอพี่ยินพ่อมีงาค่ะพี่ยินดีมาเลเจเปลี่ยนทูมั้ยเนาะดีเนี่ยมาดีโลปงซาမျိုးเนาะดีมาพี่ยินพ่อมีงาค่ะพ่อมีงาค่ะทูบีลูชิยินดีเนียมาดีเนียมาดีแบบก้าลูมิโอเบ้ดีมาเล่เล่เมดีมาเล่เล่เมเนาะปีลูชิยินส่งที่ยาวทูลาบาปีลูชิยินเปลี่ยนจีเมเนาะดีเนียลีมาดีลูมิโอเล่เล่ยามาเนาะมาเมเนาะดีเนียลีมาลีปีลูชิยินเปลี่ยนจีเมเนาะโอเคเนาะดีมาสมัยทูลาราหน้าบ้านเช่าอันเซนที่ทูบีตัวลูชิยินหน้าบ้านคนนี้หน้าบ้านคนนี้กูเจอผู้ด้วยพ่อมีตรงขาเปลี่ยนเล่เมปีลูชิยินปองมาตายเบ้ตายชีต้องตายทูแม่เนาะนบีก็พ่อมีกูบายีลูชีลีตายปอเนาะปีลูชีพ่อมีตองขาพ่อมีลีขามาลูพ่อมีลีขาเนาะปีลูชีดีมาเราตะกูเราถ้าเต้นนั่งลงตะลงกูทูบุด้วยดีเนี่ยมาซาบิวแม่ตายชีต้องตายทูแม่เลดเดปองมาเนาะปีโลชิยินพ่อมีเลขาพ่อมีเลขาทูปีโลชิยินดีเนียมาจ้ารอดีเนียมาจ้ารอดีอันนี้วิตันชีทูแม่เนาะจะได้ปีโลชิยินนบีกาการเลียเป้ามาหน้าใจนบีกาการเลียเป้ามาต้องได้นบีกาการเลียเป้ามา
ลีได้ทีละมิ้วน้อปีลูกชิ้นพอมีงาขาปีนี้เดี๋ยวเล็ดได้เป้ามาตั้งดูในเชียงไหมพอมีงาขาปีลูกชิ้นดีมาดีอันนี้ยี่แม่น้อเจนเน่ต้องเลยดีเนี่ยนี่สาบีดอกตั้งหิเล่เรทูไหมลีได้เบี้ยวทูตัวแม่น้อจะเบาจะเช่นอะไรดีลมิ้วน้อปีลูกชิ้นพอมีลีค่ะพอมีลีค่ะทูปีลูกชิ้นดีมาแล้วสาบิวแม่น้อเล็ดได้เป้ามาตั้งหิต้องได้ทูแม่น้อถ้าตะลงหูทูหูด้วยแต่นั่งลงเอามาตะลงพอได้มาจ้ารอนั่งลงอารมณ์อยู่ที่นี่ต้องเลี้ยงอาเช่าสูบีดอกแต่เลี้ยงมีอะไรพิจารณาเนาะดีลมิวพี่เอพ่อมีลีค่ะพ่อมีลีค่ะทูบีโลชี่ดีเนียมาตั้งหีทูไหมเลมาจ้ารอปงมาตั้งไว้เนาะดีลมิ้วเนาะดีตามมาดีลปงจานเนี่ยสามเนาะพอมีงาขาพอมีงาขาทูบีโลชีดีมาเลยปงมาได้ไหมดีลมิ้วลาไหมสามเบียวไหมเนาะจะลองทูบูด้วยบีโลชีดีเนี่ยมาจ้ารอดีเพื่อการดูมิ้วไหมทูไหมเนาะดีตามทูลาบ้าส่งกูยาวโลชีนะคะเปลี่ยนจีจามเนาะအဲ့စမဲ့တော့နံပါတ်9ဆင့်ကိုရောက်ပြီနော်နံပါတ်9ပြီလို့နံပါတ်8ဆင့်ကိုသွားမယ်ဆိုရင်ဖို့မီ3ချက်ထိုးမယ်ပြင်ပြန်လှည့်မယ်ပုံမှန်တိုင်းပဲဒီမှာတိုင်ရှိ3တိုင်းအရင်ထိုးမယ်နော်ပြီးလို့ရှိရင်ဖို့မီ4ခါပြီးလို့ရှိရင်ဒီမှာ3ခုဖြစ်နေတာကို9ခုဖြစ်အောင်လုပ်မယ်အောက်မှာလိုမျိုးပဲတဲ့တပေါက်တည်းမှာ3ချက်အရင်ထိုးမယ်နော်ပြီးမှအလယ်မှာတတိုင်းပြီးရင်နဘေးဆုံးပေါက်မှာ3တိုင်နော်ဒီလိုမျိုး3 3เนาะ3 3ปีลงชื่อหิงพ่อมี4ขาพ่อมี4ขาทูปีลงชื่อหิงดีเนี่ยมาดีอันนี้ซะพี่รอต่ายฉีทูมาเนาะตะไดปีนนะเบกากะละเยป้อมมา2ไดนะเบกากะละเยป้อมมา3ไดนะเบกากะละเยป้อมมา4ไดပြီးလို့ရှိရင်ဖို့မီ2ချက်ဖို့မီ2ချက်ထိုးပြီးလို့ရှိရင်တင်းနှစ်ဒီနာမှာပြန်ထိုးမယ်ဒီမှာเนาะဒီလိုပုံစံလေးရမယ်ပြီးလို့ရှိရင်ဖို့မီဖို့မီ4ခါเนาะพ่อมีเลขาเนาะพ่อมีเลขาทูบีลงชื่อยินดีมาแล้ว3คู่พี่3คู่ก็9คู่พี่เอาเปลี่ยนลงมั้ยเนาะดีโลမျိုးပြီးရင်ဖို့မီ4ခါ
พี่ปงมาใจแบบดีมาจ้ารอปงมาใจแบบถูตัวแม่น้อเลยมาจ้ารอโอเคดาสุยเนี่ยจะแชมป์บีบีเนาะดีลมิโอจะแชมป์บีบีดีลปงจันเลยดีมาแต่นั่งลงเลยจะลงสุยเนี่ยอพอมาจ้ารอนั่งลงยาพูด้วยสมัยเราก็อาซาบิโอไลท์เนาะโอเคดาสุยเนี่ยดีเพจจะแชมป์ลมิโอไปดีเพจแชมป์กูเลยส่งที่ยาอังทูลาบาปีปีจีเมเนาะโอเคเนาะดีมาสมัยเราหน้าบ้านเชียนเซมาเลยดีลปงจันเลยเนี่ยปีว่าปีสุยเนี่ยหน้าบ้านกูกูเต็มเนาะหน้าบ้านกูกูเต็มพูด้วยพ่อมีปงมันได้ไหมพ่อมีตรงขาถูไหมเนาะปีเปียงเล่ไหมเปียงเล่ปีปงมันได้ไหมยี่จ้าจ้ามาไต่ฉีตรงไต่ถูไหมไต่ฉีตรงไต่ถูปีลูกชิ้นพ่อมีเลขาถูไหมเอาพ่อมีเลขาถูปีลูกชิ้นดีมาตรงเจ็ดตรงพี่นี่ดาวกูงาเจ็ดงาพี่เอาลงไหมปกมาได้ไหมเอาก้าลมอยู่ไหมแต่เบามาเนชเชนเนแต่เบาพี่ลูกชิ้นเลก้าเบามาแต่เบาแต่ได้พี่เนบีก้าเบามาแต่ได้หาได้เนาะพี่ลูกชิ้นเลได้ได้เบามาเลยไหมแต่ได้นอกจากนบีก้าเบามาหน้าตายนบีก้าเบามาตาตายพี่นบีก้าเบามาหน้าตายต้องเต้นต้องอันนี้วิดองาเต้งาพี่เอาเราได้เนาะทีลมิโอเนาะพี่ลูกชิ้นพ่อมีเลขาพ่อมีเลขาทูบีโลชิยดีเนียเลมาจารอดีอันในบีซาทูเมจะได้พี่พ่อมีปอมาเลเบทูตัวเมนอพ่อมีเนเชสุดรอนตายบ่น้าดีมาดีลมิโอพี่โลชิยพ่อมีเลขาพ่อมีเลขาทูบีโลชิยแล้วพ่อมีเลขาทูบีโลชิยดีเนียเลโกดีพักการลมิโอทูตัวบ้านเนาะบีโลชิยพ่อมีเลขาดีเนียเลที่ยาวทูบ้าเปลี่ยนเปลี่ยนจีเมเนาะโอเคเนาะสมัยทูลาดาดีพักแชงโกเลเบอดีตะแชงปีตัวบีปอเนาะดีตะแชงปีตัวบีโซยดีพักโกเลเบดีพักโกเลเบดีพักโกเลเบดีตะแชงลมิโอเบส่งที่ยาวทูลาบ้านเนาะบีโลชิยเปลี่ยนจีเมเนาะโอเคเนาะดีมาสมัยเราโทรลาดานับแบบโก้เส้นที่บีบีเนาะแต่นั่งลงตะลงนั่งลงนั่งลงพี่แม่เนาะนอกจากด้านส่วนยิ่งสมัยเราก็ต้องลงพี่ยามแม่เนาะต้องลงพี่ยามแม่ส่วนยิ่งสมัยเราก็ดีนั่งลงเย่นั่งสองแต้มมาต้องลงพี่เอาทราบอยู่แม่เนาะถ้าส่วนยิ่งดีมานั่งลงโก้สมัยเราก็แต่นั่งลงปุ่งเลยดีลมิโอเลยลงดอมแม่ปอเนาะดีแต้มมาทราบอยู่ตะลมิโอไปปอมาแล้วต้องลงแต้มพูดไว้ทราบอยู่ยามแม่เนาะโอเคดาสุยิงสุเมโดดีนอกจากเส้นกูเตะพูดว่าพ่อมีตรงขาถูไหมเปลี่ยนแล้วไหมเนาะเปลี่ยนแล้วดีลูกชิ้นดีมาดีแต่มาสุมาทาบานเนาะซาบิโอรอเมตันสุยิงพ่อมีงาขานะซาบิโอยามะเนาะพ่อมีงาขาจันเนตันนี่มาอกงลงพ่อมีลีขานะเบ้ไอ้โลเบ้มาบานเนาะซาบิโอเมตันมาสุพ่อมีงาขาดีมาซาบิโอเมตันมาพ่อมีตายชีเลยได้ถูกไหมดีป่าวมาเปลี่ยนมีแล้วเนาะพี่ลูกชิ้นพ่อมีงาค่ะพ่อมีงาค่ะถูกพี่ลูกชิ้นดีมาเตะเลยลงไหมงาเช่เนาะตะบ่าวมาตะเช่สิเนี่ยพี่ลูกชิ้นอกงลงทงไหมพ
พมีงาค่ะเลมาดับเบิลแชงเกบีนอทะงาลงงาได้เนาะอกงลงโทษแม่ดีปงซาเลยพ่อมีงาค่ะพ่อมีงาค่ะทูบีลูชิยินดีมาดีเนียมาเนาะดีเนียมาจ้ารอดีมาอายินเลดายโทษแม่ปีนพ่อมีงาค่ะปีลูชีดีมาดีไปสมาเลดายเปลี่ยนทูไหมทีลมเยอะถ้าสูงตะลงดีมาสับอยู่พูดว่าตะลงนั่นลงปีลูชีพ่อมีงาเปลี่ยนทูไหมดีมาแต่เลี้ยงลงไหมเนาะงาได้หัวปูไหมเนาะพ่อมีงาค่ะอากงลองทงไหมเนาะพี่เอพ่อมีงาค่ะพ่อมีงาค่ะทูบีโลชีดีโลมิโอซาบิโอเรตันมาสูดีเนียมาเอียนมาจ้าเลยเนาะดีมาดีเนียมาเอียนไตเลไตทูไหมเนาะดีโลเมียวไตเลไตทูบีมาพ่อมีงาค่ะบีมาอเลกูยောက်มั้ยปกติไตอเลมาทูตโลเมียวทูมั้ยเนาะโอเคดีมาดีโลปงซานนี่ยามะถ้าเอาซองอเซนปอนเนาะดีมาสู้ยินสุเมียวก็แต่ณลงเลยตะลงณลงเนาะพี่เห็นเอาตะดันสู้ยินดีมาแต่ณลงว่าตะลงณลง3ลงอะไรမျိုးဖြစ်သွားมั้ยเนาะโอเคถ้าสู้ยินสุเมียวก็ดีโลမျိုးปงซานเลโกดีแล้วสู้ตะบอปอกพี่ทินมาเลยเนาะดีมาเอาตะเซนโกตัดတော့มั้ยสู้ยินเลดีสมัยเราดีแฟส่งที่ยาอ่อนทุลาเลยเนาะดีแฟก็หลุมอยู่เว้ยดีแฟส่งที่ยาอ่อนทุลาได้ปีรู้สิยินพ่อมี3เช็ดแตกเลยเนาะพ่อมี3เช็ดแตกปีรู้สิยินสมัยเราก็ดีตั้นหลุมอยู่เปลี่ยนทุมั้ยดีตั้นหลุมอยู่เว้ยเปลี่ยนทุมั้ยเนาะพ่อมี3เช็ดแตกพี่รอดีตั้นหลุมอยู่เปลี่ยนทุมั้ยนอกตะทันยောက်ยินดีตั้นหลุมอยู่เปลี่ยนทุมั้ยอะหลุเว้ยตันเตียแลๆพี่รอเต้นะลงเล้ฤตะลง2ลง3ลง4ลงอะไรโหมจี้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 พี่รอโทรตามเนาะอุปมาดีบวานี่มาจี้ป่ะเนาะสู้ยินนมูนาอภิเนี่ยปะยะมั้ยสู้ยินดีมาสุเมียก็แต่2ลงตะลงเนี่ยซ่าแก่เลยเนาะดีมาแต่2ลงตะลง2ลง2ลงผิดตัวเลยเนาะ2ลงอปอกูยောက်ลาพี่สู้ยิน3ลงผิดตัวมั้ยตะลง2ลง3ลงအဲ့လိုဖြစ်သွားမယ်အပေါ်ကိုရောက်ပြီဆိုရင်1 2 3 4အဲ့လိုမျိုးပဲဖြည်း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 1 2 3 4အကြီးကြီးရအောင်ထိုးသွားမယ်ကိုလိုချင်တဲ့အတိုင်းကြီးကြီးရပြီဆိုရင်ဆွေမတို့ကအနားလေးကိုလုံမယ်နော်ဒီမှာဒီလိုမျိုးဒီလိုမျိုးအနားလေးကိုလုံမယ်နော်ဒီဖြားလေးကိုလုံမယ်ဆွေမတို့ထိုးလာတဲ့ဒီအစပြိုးတဲ့တန်းလေးကနေပြီးပဲစမယ်နော်ဒီလိုမျိုးဒီတန်းဒီရအောင်ထိုးသွားတယ်နော်
ปีมาสมัยดูกะน้าเราพูดว่าบอกกูแต่ไม่เนาะพ่อมีตรงขาเนาะปุ่มหันได้ไหมพ่อมีตรงขาทูบีเปลี่ยนเล่ไหมเนาะเล่บีลูชีดีเนียมาปุ่มหันได้แต่ชีต้องได้ยินทูไรไหมตังชีโตได้ทูบีโลชีเอพ่อมีนะคะพ่อมีนะคะทูบีโลชีเอดีเนียมาดีเนียมาเนาะเจ้เนป้ามาตังโตได้ทูไหมแต่เบ้าเดมาเนาะแต่เบ้าเดมาตังโตได้ทูไหมแล้วได้เป้ามาจะได้ทูไหมดีมาเนาะดีลมอยู่ปีโลชีเนเบกากาเลียบ้างมาไต่ตรงไต่ถูไหมสู้ๆบ้างคนในไต่ชี้ยามะเนาะดีลมอยู่คนในไต่เนาะคนในไต่ชี้ยามะปีโลชีพ่อมีนะคะพ่อมีนะคะทบีตัวลูกชิ้นพ่อมีนะคะทบีตัวลูกชิ้นดีเนี่ยมาปกมาได้ไหมดีอันนี้สามเนาะไต่ทบไหมดีอันนี้สามบีรอดแต่ได้ไม่เบิกากาเลียปังมาหน้าได้ไม่เบิกากาเลียปังมาต้องได้ไม่เบิกากาเลียปังมาลีได้เนาะพี่เอพ่อมีงาค่ะพ่อมีงาค่ะทูบีโลชีดีเลดเดดเป้ามาไต่ดูแน่ใช่ไหมพ่อมีงาค่ะพี่โลชีดีมาเจ๊เนี่ยเป้าฉันแกบีต้องพังเมียกันในวีดอเปลี่ยนทูไหมเจ๊เนี่ยต้องเลเนาะดีโลมิโอพี่โลชิยินดีเนียมาพ่อมีนะคะพ่อมีนะคะทูพี่โลชิยินดีมาเจเนนับันนี่เป้ามาไต่ตรงไต่เปลี่ยนทูไหมพี่โลชิยินเลดเดดเป้ามาจะไต่ปีโลชีนเอาท่านเบกากาเลียเป้ามาตรงใดทีโลมิโอสู้ๆบ้างคนในใจชี้ยามะเนาะคนในใจปีโลชีพ่อมีนะคะพ่อมีนะคะทูปีโลชีปกมาใจแบบอากูดีเนียมาทูตโลมิโอแบบเนาะบามาทูทูจาจาไม่ชีบูดีมาคนในใจคนในใจทูทูบีรอดีมาทูตโลมิโอเบะส่งที่ยาอังทูตัวแม่เนาะดีเนียกูยาวยินเลยดีโลมิโอเบะทูแม่เนาะพ่อมีงาขาไตดูแน่เชยพ่อมีงาขาปีโลชิ่งดีโลปงจันเลยยาอังส่งที่ยาอังทูตัวแม่ปีเปลี่ยนจีแม่เนาะโอเคเนาะดีมาสมัยดูดีเส้นมาบ่เนาะปงมันได้ไหมบามารอทูจาระมหบูต้องคู่ทูแลเนียเลยมาคนในคู่ทูบีรอแต่บ้าเปียงทุลาเลยบ่เนาะปีโลชีนอตเซงอุตเตมเนาะดีน้าลีลูกพูดด้วยเนาะนอตเซงอุตเตพูดด้วยสมัยดูบงมันได้ไหมพ่อมีต้องได้เนี่ยพ่อมีต้องคู่เนี่ยเจมเนาะพ่อมีต้องขาเจเนต้องเปลี่ยนเปลี่ยนเล่มเปลี่ยนได้ปีโลชิยินปงมาไตไตชีโทมะนเบน้าเลวเลยไตชีต้องไตโทมะเนาะไตชีต้องไตโทปีโลชิยินพ่อมีนะเจ
พอมีเนชั่นทูบีโลชิยดีมาสมัยรู้คนในไต่ทูราดาโอปัตมาสงไต่มาแต่ไต่ทูแม่อันในยี่ติงไต่ทูแม่เนาะในยี่ติงไต่ทูแม่เนาะมาลุในยี่ติงบีโลชิยพอมีเนชั่นชาแม่อันมาหน้าขายแม่ในยี่ติงไต พอมีตะขาพี่เอ๋อมาหน้าขายิ้มไหมปอกเธอกูแทนไหมในยี่ติงไต พอมีตะเชช้าไหมอ๋อมาหน้าขายิ้มไหมในยี่ติงไตเนาะอ๋อมาตะขาพอมีตะเชช้าไหมบีโลชีอ่ะมาหน้าขายิ้มไหมปอกเธอกูแทนไหมพอมีช้าในยี่ติงไตคนในไตบีเอาเปลี่ยนลูกตัวไหมพอมีตะเช็ดเนาะดีมาดีลมิวเนี่ยเลี้ยงช้าก่อนในยี่ติงไตคนในไตบีเอาเปลี่ยนลูกตัวเลยบีโลชีพอมีหน้าขาพอมีหน้าขาทูบีโลชีดีเนียมาจ้ารอเอามาทุกลาตัวลูมิวไปปงมาทูแม่เนาะปกมันไต่ทูแม่เนาะตัวจะรอดในยี่ติงไต่มาเหอบุพี่เอพอมีนะคะปกมันไต่แบบจริงเนี่ยต้องคุมยาวมาไตชีเนาะดีโลมิโอดีในยี่ติงไตเลยพี่ตัวเราไปกว่าเลยเนาะพ่อมีนะคะบีโลชีอามานะคะยิ่งบีดอในยี่ติงไตเปลี่ยนทูแม่พ่อมีแต่เช่าช้าแม่ในยี่ติงไตเปลี่ยนทูแม่พ่อมีแต่เช่าช้าแม่ในยี่ติงไตเปลี่ยนทูแม่อามาตะขายพ่อมีตะเช็ดชาแม่อามาหน้าขายิ้มบีดอในยี่ติงไตเปลี่ยนทูแม่พ่อมีตะเช็ดอามาหน้าขายิ้มบีดอในยี่ติงไตพ่อมีตะเช็ดในยี่ติงไตตะไทมาตะไทมาตะไทบอมาตะไทเนาะเอามาคนในสุดอบอมาแล้วคนในปอพอมีแต่เช็ดอ่ะมาหน้าขายิ้มในยี่ติงไตพี่พอมีนะคะพี่รู้ชื่อดีมาดีพักการลมิวไปปงมาไตเปลี่ยนทุกตัวไหมเนาะดีลมิวดีลมิวกูหัวแบบสองยาวที่ทุกตัวบ้าพี่รู้ชื่อสมัยรู้เปลี่ยนจีไหมเนาะโอเคเนาะดีมาดีลปงจานเนี่ยในยี่ติงไตคนในไตคนในไตเนี่ยสมัยรู้ทุลาละน่าสงน่าสงเนี่ยกูยาวบีเนาะနောက်ဆုံးနေရာကိုရောက်ပြီဆိုရင်နောက်တဒန်းကိုထိုးဖို့အတွက်ဆွေမတို့ကဖို့မီ3ခါထိုးပြီးပြန်လှည့်မယ်နော်1 2 3ဖို့မီ3ခါထိုးပြီးတော့ပြန်လှည့်မယ်ပြန်လှည့်ပြီးလို့ရှိရင်ပြန်လှည့်ပြီးလို့ရှိရင်ဒီမှာကျတော့တိုင်ရှိတတိုင်းပဲထိုးမယ်နော်နဘေးကဖို့မီလေးကိုပါရေလို့ရှိရင်တော့တိုင်ရှိနှစ်တိုင်ဆိုပြီးတော့သဘောရမယ်နော်ပြီးလို့ရှိရင်ဒီနေရာမှာဖို့မီ3ခါဖို့မီ3ချက်ထိုးပြီးလို့ရှိရင်အမှား2ခါယင့်မယ်အမှား2ခါယင့်ပြီးတော့ဒီတိုင်ရှိရဲ့အထိတ်မှာထပ်မယ်နော်ပြီးလို့ရှိရင်တစ်ခါထုတ်2ခါထုတ်ပြီးရင်ဒီတိုင်အထက်မှာသိမ်းထားမယ်နော်ပြီးမှအမှား2ခါပြန်ယင့်မယ်ဒီပေါက်ထဲကိုထည့်မယ်ခြေကိုချိန်လာမယ်နှစ်ခါထုတ်အနှစ်ခုထုတ်နှစ်ခုထုတ်အဲ့ထဲမှာ3ခုရှိနေပြီဆိုရင်အကုန်လုံးထုတ်မယ်
ดีเอพ่อมีตรงค่ะพ่อมีตรงค่ะทูบีโลชิเยอามานาคาเยนอกจากตะไทมานอกตะไทมาเนาะนอกตะไทมาနှစ်ချက်နှစ်ချက်ထုတ်မယ်နော်ပြီးလို့ရှိရင်အထက်မှာနှစ်ခုတင်ထားမယ်ပြီးရင်အမှားနှစ်ခါရင့်မယ်ဒီပေါက်ထဲမှာပဲနှစ်ခုထုတ်နှစ်ခုထုတ်သုံးခုဖြည့်ပြီးဆိုမှအကုန်လုံးထုတ်ဖွင့်မြည်သုံးချက်ချပြီးရင်အမှားနှစ်ခါရင့်ဒီပေါက်မှာဒီပေါက်မှာပြန်လုပ်မယ်နော်အမှားနှစ်ခါရင်ဒီပေါက်မှာနှစ်ရည်တင်တိုင်းနှစ်ခါပြင်းမှတစ်ခါထုတ်တယ်နော်ဒီလိုမျိုးလဲမှာဖို့မီသုံးခါချအမှားနှစ်ခါရင်ဒီမှာထဲမယ်အမှားနှစ်ခါရင်ဒီမှာထဲမယ်ပြင်းအကုန်လုံးထုတ်မယ်နော်ဖို့မီ3ခါအမှား2ခါရင်ထဲမယ်ဖို့မီ3ခါချားမယ်တော့အဲ့ဒီတိုင်းပဲခုနှစ်တိုင်းရအောင်ပြန်လုပ်မယ်ခုနှစ်ဖူးပေါ့ဖူးလေးတွေခုနှစ်ခုရအောင်ဖို့မီလဲမှာဖို့မီ3ခု3ခုချာချပြီးတော့လေနော်ဒီမှာဒီလိုမျိုးဒီလိုမျိုးရပြီဆိုရင်ဖို့မီ3ခါဒီလိုရှိရင်ဒီမှာကြတော့ပုံမှန်တိုင်းပဲဒီမှာတိုင်လေးတိုင်ထိုးမယ်အလဲမှာအောက်မှာထိုးလာသလိုမျိုးပဲเนาะဒီအလဲမှာကြတော့ဒီလိုပုံစံလေးပြီးလို့ရှိရင်ဖွင့်မြည်3ခါဖွင့်မြည်3ခါထိုးပြီးလို့ရှိရင်ဒီနေရာဝင်လဲပဲဒီဘက်ကလိုမျိုးဒီဘက်ကလိုမျိုးထိုးမယ်အလဲမှာလဲပဲဒီအလဲကိုကြတော့လဲဒီလိုမျိုးထိုးမယ်เนาะဒီပုံစံအတိုင်းပဲအဆုံးထိရအောင်ထိုးသွားပါပြီးလို့ရှိရင်တစ်ခါပြန်ကြည့်မယ်เนาะโอเคเนาะဒီမှာဒီလိုမျိုးလေးနှစ်ရည်တင်တိုင်းနဲ့အဖူးလေးတွေထိုးလာပြီးတော့ဒီနောက်ဆုံးနေရာကိုရောက်ပြီးဆိုရင်ဖွင့်မီ3ခါเนาะဖွင့်မီ3ခါထိုးပြီးတော့ဟိုဘက်မှာတိုင်2တိုင်နဲ့စထားရဲဆိုတော့ဒီမှာလည်းတိုင်ကိုနောက်ဆုံးမှာတိုင်ရှိ2တိုင်ပဲထိုးလိုက်မယ်เนาะဒါဆိုရင်ဒီတန်းပြီးပြီเนาะဒီတန်းပြီးပြီဆိုရင်အခုကနောက်ဆုံးတန်းကိုထိုးမယ်နောက်ဆုံးတန်းကိုထိုးဖို့အတွက်ဖို့မီတစ်ချက်ပြန်လှည့်မယ်ဖို့မီတစ်ချက်ထိုးပြီးတော့ပြန်လှည့်မယ်เนาะပြန်လှည့်ပြီးလို့ရှိရင်တိုင်တူတစ်ချက်ထိုးမယ်ပြီးလို့ရှိရင်ဒီပေါက်ထဲမှာเนาะဒီပေါက်ကြီးကြီးထဲမှာပဲတိုင်တူ5ခါထိုးမယ်1ခါ2ခါ3လေငါတိုင်တုံ5ခါထိုးမယ်เนาะဒီလိုမျိုးတိုင်တုံ5ခါထိုးပြီးလို့ရှိရင်ဒီဖက်ပေါက်မှာเนาะဒီပေါက်မှာဒီပေါက်ထဲမှာဒီပေါက်ထဲမှာလှမ်းပြီးတော့တိုင်တုံနဲ့ပြန်ထိုးမယ်တိုင်တုံတစ်ခါပြီးလို့ရှိရင်တိုင်လက်တစ်ခါတိုင်ရှိတစ်ခါပြီးရင်တိုင်လာတစ်ခါတိုင်တူတစ်ခါနော်ပြီးလို့ရှိရင်နောက်ထပ်တစ်ပေါက်ကိုလှမ်းချိန်မယ်နောက်ထပ်တစ်ပေါက်ကိုလည်းတိုင်တူတစ်ခါတိုင်လာတစ်ခါတိုင်ရှိတစ်ခါတိုင်ရှိပြီးရင်တိုင်လာတစ်ခါတိုင်တူတစ်ခါပြီးလို့ရှိရင်နောက်တစ်ပေါက်ကိုတိုင်တူတစ်ခါတိုင်လာတစ်ခါတိုင်ရှိတစ်ခါတိုင်ရှိပြီးရင်တိုင်လာပြန်လာမယ်
ี่ยไตดูเนาะดีโลมิโอลีดเลิกตัวแม่ดีเพื่อโกไตดูตะขาไตลาตะขาไตฮีตะขาไตลาตะขาไตลาเปลี่ยนทุ่มแม่เนาะไตลาไตดูอารมณ์มิวเบะไตดูไตละไตชีไตละไตดูอารมณ์มิวเปลี่ยนละแม่เนาะไตละตะขาไตชีตะขาไตละตะขาไตดูตะขาเนาะเปลี่ยนดีมาเนาะตะบอกกูเปลี่ยนกูอารมณ์ตะเกร้ออตุดูบาเป้เนาะไตดูตะขาไตละตะขาไตชีตะขาไตชีพี่เองไตละเปลี่ยนละพี่เองไตดูเนาะพี่รู้ชื่อเองดีเนี่ยอะไรกูอะไรกูยอดได้เฉยมาจ้ารออะไรกูยอดได้เฉยมาจ้ารอไตดูงาเช็ดทูไหมเด็ดนี่ตัวเลงาไตดูงาค่ะเนาะดีลมโยไตดูงาค่ะทูบีโลชีดีมาดีไตเจนนี่เลไตมาไตดูนะคะทูแม่บีโลชีดีพักกูตะขาเลยไตดูงาค่ะเปลี่ยนทูแม่เจนนี่ต้องเลงาเนาะดีมาดีโลชิยินปกติใจแบบดีเนียกูดีแค่มาลุมิโอแบบสมัยเราหน้าเลยเราลาบีโลชิยินดีน้องส่งเนียมาเลยดีโลเลสามาทุกตัวลุมิโอบ่เนาะไตดูเลยทุบีดอส่งตาไล่แต่เนาะชิพยาบีซาตาไล่แต่ดีโลปงซานเลยเลมาจ้ารออันเล่มาจ้ารอดีลมิโอดีเนียเลโกไตดูเลยจะเชื่อสีตัวอะไรแต่เนาะดีปงจันเลยเนี่ยส่งตาอะไรแต่เนาะถ้าส่วนยี่ดีเต้บงต้องเท่าประวัติปีบีบอเนาะโอเคถ้าส่วนยี่ดีวิดีโอเลโอดอดีมาเบะส่งตาอะไรประมาณเนาะอารมณ์สิบยี่จ้าบาสิเช่